치유의 숲에서 오승익. 가는 비가 속삭이듯 촉촉하게 내리고 있었다. 안개는 나뭇가지 사이를 자욱하게 휘감았다. 두 눈 부릅뜨고 헤쳐가는 어둑한 숲길. 뭔가 화들짝 나타날 것만 같아 마음 졸였다. 겹겹이 쌓인 낙엽길을 조심스레 밟으며 언덕길을 오르내리고 하천길을 건너는 동안 등줄기와 이마엔 땀이 범벅이 되어 있었다. 무엇을 위한 고행길인가? 새 속에서 지친 숨결을 바삐 토해내며 내 안의 나에게 묻고 또 물으며 걸었다. 스틱에 기대어 육신을 힘겹게 옮길 때였다. 세상 욕심일랑 다 씻어 주소서. 웅얼거리는데 난데없이 무언가가 이마와 퉁 부딪혔다. 순간 섬광이 번쩍하면서 낯선 소리가 들려왔다. 방하착. 정신을 수습하고 보니 우뚝 솟은 고목 하나가 내 앞을 떡 가로막고 서 있는 게 아닌가. 한 줄기 시원한 바람이 휙 쓸며 지나갔다. 인텔리 어머니 김경섭. 나의 어린 시절 어머니는 인텔리였다. 틈만 나면 이거 하지 마라, 이거 해라로 나에게 삶의 윤리와 도덕을 가르쳐 주셨다. 내 머리가 세상 이야기로 가득 채워지자 어머니 잔소리는 귀에 들리지 않고 한동안 서로가 진실이란 것을 믿고 살았다. 그러던 어느 날 어머니는 질문이 많아졌다. 이게 뭐냐? 와, 이거 어떻게 하냐로 나에게 삶의 지혜를 구했다. 인텔리였던 분이 학생이 되어가다니. 물음을 멈추면 죽음에 가까워진다는 사실에 어머니 질문마다 안타까운 눈길 보낸다. 어머니는 점점 더 인텔리가 되어가신다. 마지막 모습 앞에서 차영주. 어느 초여름날 아침이었다. 95생을 머물다 잠자듯 가신 아버지. 빗기 없는 흰 얼굴에서 천사 모습 보인다. 손끝 스치는 소리도 들릴 만큼 엄숙한 입관식. 5 남매는 주체할 수 없는 눈물을 훔친다. 어머니의 오랜 병시중을 보며 느낀 탓일까? 자식들이 고생할까봐 조용히 떠나신 아버지. 고인을 향한 미움과 서러움이 교차하는 순간 모든 것이 사랑이었음을 뒤늦게 알아차린다. 가슴속에 숨긴 채 차마 뱉지 못했던 말 이제야 슬그머니 꺼내놓고 가슴을 후벼 판다. 아버지 덕분에 살고 있습니다. 사랑합니다. 얇은 수의 한 벌 입고 이승을 떠나시는 아버지. 거역할 수 없는 순례 앞에서 긴 회한을 씹는다. 태양초의 시간. 김정민. 10여 년 경험을 살려 텃밭에 고추를 심었다. 밭을 만들어 모종을 심고 순치고 웃구름을 주자 일제히 경쟁이라도 하듯 하얀 꽃을 피우더니 종류마다 타고난 크기와 색깔을 뽐내기 시작했다. 어떤 것은 채 익기 전에 풋꽃으로 일생을 마치고 또 어떤 것은 태양의 열기 속에서 몸집을 불렸다. 붉은색 꽃을 갈아입은
색깔 좋고 실한 고추는 여러 날 돌판 위에서 건조되고 붉게 숙성하여 단맛과 향기 듬뿍 머금은 태양초로 변신하였다. 생이란 끝없이 자신의 본성을 깨우고 깨워 발효시키고 숙성하여 완성해 나가는 것. 올해 텃밭에서 태양초로부터 들은 뜨거운 설법이었다. 소꿉놀이. 진영숙. 어린 손자가 사장님 입마트. 사장님, 얼마예요? 하고 가격을 물어보면 매번 비싸요, 2,000원 한다. 안경점에서 덤으로 주는 안경 닦기도 2,000원. 소파도 침대도 2,000원이다. 10,000원짜리 한 장이면 원하는 것을 모두 살 수 있는 지상 천국의 마트다. 잠시 세상을 잇는다. 천지의 푸른 못. 김하순. 8월 초 폭염에 지친 심양공항에 발을 내딛었다. 망망대해처럼 펼쳐진 옥수수밭은 뜨거운 햇살 아래 알맹이를 부풀리며 낯선 이국의 손님들을 맞았다. 북파도전의 날, 먹구름을 머리에 인 자작나무들은 길가에 도열하여 박수를 치는 병졸들처럼 보였다. 정상은 이미 비구름에 덮였고 형형색색의 등반객은 젖은 신발 자박거리며 등산로를 힘겹게 기어올랐다. 다시 서파로 오르던 새벽, 해가 구름 사이에 걸렸다. 1442 계단을 오르자 백두대간의 발원지인 천지가 침묵 속에서 태초의 시간을 풀어놓고 있었다. 청정무고의 하늘, 흰구름인 수웃한 고봉들 자락에 어머니 자궁 같은 푸른 못이 신화 속에 잠겨 있었다. 비구름 거친 후 고통 뒤에 찾아오는 삶의 행복처럼 아침 햇살은 내 안에서 뭉클한 기운을 샘솟게 했다. 3대가 덕을 쌓아야 볼 수 있다며 자찬하는 인파들. 그 사이로 중천의 태양이 호령하듯 장렬하기 시작했다. 무릇 고미선. 허허 벌판에 분홍색 염주알처럼 대롱대롱 매달린 무릇꽃 질펀하다. 어린 시절 어머니가 차린 밥상 눈물겹게 생각나서 가던 길 멈춘다. 연한 무릇잎 나물로 데쳐 무치고 뿌리는 엿으로 만들어 먹었다. 일주일 항아리에 넣어 달인 물로 메밀가루 풀어 넣어 만들면 이 집 저 집 가난을 함께 나누는 한 끼 식사 범벅이 되었다. 그리운 어머니 범벅 오간되었고 분홍색 염주알만 굴리고 있다. 양파와
어머니 이이경. 껍질을 얼마나 더 벗겨내야 속살이 보일까. 매운 눈물 찔끔거리던 나를 바라보며 어머니는 조용히 웃기만 하셨다. 진짜 양파 맛은 익혀봐야 알겠더라며 먼 산 바라보시던 어머니 마음 궁금했었다. 칼로 뿌리를 자르면 쉽게 벗겨질 텐데 이제야 그 웅숭 깊은 뜻을 겨우 알만한데 내 곁에 계시지 않는 어머니가 그립다. 생일날 아침 양파 한 알 껍질째 넣고 미역국을 끓인다. 열기를 견뎌내 익은 양파 덕분에 국물이 달다. 삶이란 양파처럼 겹겹이라 짐작할 수 없는 일. 아릿하고 매운 시절 거쳐야 속이 차오르는 이치를 그땐 까마득히 몰랐었다. 유리컵에 꽂아둔 양파 빼곡히 뿌리를 내렸다. 어머니가 살아내신 날들이 농익어 내가 살아가는 날들의 거울이 된다. 비누 사랑 김주연. 먼동이 터올 무렵 욕실 한 구석에 놓인 작은 비누 한 조각에 눈길이 갑니다. 문득 어머니 생각에 가슴이 아려옵니다. 어머니의 사랑은 비누를 닮았습니다. 물에 닳고 닳아 녹아내린 비누 조각처럼 말없이 조금씩 작아지면서 자식들을 위해 고요히 녹아내렸습니다. 아낌없이 남김없이 내어주면서 사라져간 어머니는 지금 향기로만 남아있습니다. 유독 사는 게 힘에 부치는 날엔 무견히 하늘을 올려다보는 습관이 생겼습니다. 그러다 푸른 허공에 구름이라도 흘러가면 조용히 숨죽여 어머니를 불러봅니다. 나는 새가 되고 싶다. 양순열. 일요일마다 비가 오나 눈이 오나 산을 올랐다. 어느 여름날 습한 숲에서 여름 새우란을 만났다. 떨어져 쌓인 낙엽은 숲이 냄새가 되고 발자국 소리는 조용한 산속에 파문을 일으켰다. 비가 내릴 때만 물이 흐르는 계곡을 지나갔다. 초록이 꽃대에 새떼가 날아오르고 있었다. 신기했다. 새가 꽃이 되었나? 꽃이 새가 되었나? 분홍빛이 새를 본다는 황홀감에 젖었다. 새들 울음소리가 들려왔다. 숲을 깨우는 소리, 하늘에 닿고자 하는 소리. 자연 앞에서 내가 마음을 여는 것일까? 자연이 내 마음을 열어준 것일까?
문득 자연과 나는 하나라는 생각이 들었다. 어디선가 베토벤의 전원 교향곡도 들리는 듯 했다. 그 후 여름이 되면 수없이 새우란을 찾아갔다. 해마다 새우란을 찾는 일은 고질병이 되었다. 헤어질 수 없는 운명의 한 쌍이 된 것처럼 새우란을 만난 뒤 나는 늘 새가 되는 꿈을 꾼다. 새가 될 수 있다는 것은 아름다운 일 아닌가? 숭악산 단상 허경종. 숭악산 자락 그곳은 나의 놀이터였다. 물장구 치고 웃음소리 날리며 친구들과 놀다 보면 해가 지는 줄 몰랐다. 정년 퇴임 후 다시 찾은 산이물. 한 모금의 맑은 물이 뼛속까지 스며들어 잊었던 추억들이 숨결을 흔들어 깨운다. 해안길을 따라 걸으면 전쟁의 상흔과 강제 동원된 이웃들의 피와 땀과 눈물이 고통을 품은 바다의 노래처럼 들려온다. 목장에 소를 몰던 능선, 봄을 줍던 갯바위, 해녀들의 거친 숨비소리, 바람결에 잊고 있던 신호처럼 들려온다. 서쪽 하늘은 용암처럼 붉게 물들고 저녁 빛은 파도 위에서 보석처럼 반짝인다. 바다는 시인이 되어 푸른 노래 부르고 내 마음은 시에 젖어 찬란한 내일을 꿈꾼다. 봄비를 맞으며 현길선. 봄비가 추적추적 대지를 적시며 얼어붙은 산천 초목을 서둘러 깨운다. 매화는 발그스레 봉우리를 틔우고 담장 너머엔 백목련이 한철을 자랑한다. 바람에 흩날리는 꽃잎에 시선을 모으다가 저교한 안방 창 너머를 넘겨다 본다. 화려하게 피었다가 시들어 떨어지는 목련. 한 잎, 두 잎, 봄비에 쓸려가는 모습들. 인고의 눈물 같아 가슴에 통증이 인다. 저 집에도 노모가 살고 계실까? 한 많은 미아리곡에 두세 번 넘은 어머니, 총송과 고문 속에 아버지를 떠나보내고 큰 딸을 남에게 맡긴 채 속절없이 보낸 세월. 소리를 움켜쥐고 가슴의 응어리를 뽑아내던 그 깊은 설움. 봄빛 속에 잔잔히 녹아 내려왔으면 한다. 주인 없는 집. 오경숙. 어머니가 떠난 집 마루에 아우와 함께 누워 올여름 우리 곁을 떠난 주인의 부재를 실감한다. 집안의 구석구석에서 들리는 익숙한 목소리,
내 마음 그물처럼 연결된 듯 슬픔을 깨운다. 첫 햇빛 닿는 마을, 주인 잃는 동양집, 여름의 아침은 새벽 기차처럼 빨리 찾아온다. 어머니가 만든 광목 커튼으로 유리창을 가려도 유년의 추억 같은 따가운 햇살 피할 수 없어 누군가에 쫓기듯 불이 나게 집을 빠져나온다. 분명 이 집 주인은 아직 어머니이고 내가 어린 시절 나고 자란 것도 바로 이 집인데 고향을 잃어버린 사람처럼 허전한 마음에 쫓기다 파도가 밀려오는 어머니의 바닷가를 서성인다. 어떤 현장에서 이승학, 우리 집 농가주택의 새 단장이 필요하여 시공자와 공사 계획을 체결했다. 계약 체결 당시 건축자재가 요동을 치자 재료부터 구매하자는 제안에 선뜻 응했다. 며칠이 지났는데도 자재는 들어오지 않고 끝내 돌이킬 수 없는 상황이 벌어졌다. 인연을 원수로 만들 수 없다는 생각에 고달픈 인내와 기다림의 시간이 시작되었다. 감독자를 선임하여 재계약을 하는 우여곡절 속 처음 계획과는 다른 속도로 진행됐으나 역시 공사의 마무리조차 신통치 않았다. 어느 현자가 재행무상이라고 가르쳤던가. 너무 빠르게 변나는 세상이 한 귀퉁이에서 나는 오늘도 열심히 돌을 닦고 있다. 배롱나무 꽃 피던 날, 고영종. 무량한 사랑으로 맺어진 인연이었던가. 30년 전 4월 조부께서 이승을 버리시자 조모님도 그 이듬해 같은 날 떠나셨다. 두 분의 유택은 마을 앞 마중오름에 모셨다. 배롱나무의 꽃망울이 맺힐 무렵 조부모님 산소를 숭조원으로 옮겨드렸다. 생전에도 깊고 깊은 사랑 나누셨으니 새 영혼의 집에서도 사이좋게 지내실 것이다. 이장후 달프가 되는 어느 날이었다. 메말라가는 잔디에 물을 주려고 갔을 때였다. 배롱나무가 온통 새빨간 꽃으로 곱게 물들어 두 분께서 웃으시며 나를 반기는 것만 같았다. 서로 돕고 사랑하며 살거라. 환청인가? 잠시 낯익은 음성에 예를 표한다. 연어 이야기 원승환 33년 만에 귀향하여 어머니가 애써 일구던 밭에 새 집을 짓고 있다. 연어처럼. 무더운 날에도 어머니는 늘 당첨을 밭에 나가셨다. 날마다 호미로 어떤 그리움과 외로움을 묻으셨을까. 대학 시절 실험실을 맴돌다가도 어느새 몸은 버스를 타고 있었고 정류장에 내리면 비릿한 바다 냄새를 맡으며 어머니가 계신 곳으로 쏜살같이 달려갔다. 도시에 나가 살던 시절에도 너는 어린 시절 냄새를 찾아 이따금 남쪽을 향해 시선을 던지곤 했었다. 오늘도 어머니 밭을 찾는다. 연어처럼. 폭염 속에서 집 짓는 인부들이 더위를 이겨내라고 옛날 어머니처럼 시원한 음료수나
대접할 생각이다. 올 추석엔 고향이 새 집에서 차례상을 올리고 싶다. 쑥 농장의 달빛 강익범. 우리 집 사려니 숲 농장은 쑥들의 왕국이다. 새벽에는 이슬을 흠뻑 머금은 쑥의 가술들이 일제히 하얀 싹을 기운차게 밀어 올린다. 한여름 농장 앞마당에는 낭낭한 풀벌레와 달빛에 젖은 쑥의 무리가 여기저기 떼지어 새 생명을 잉태하는 소리로 시끌벅적하다. 거친 바람조차 숨죽여 농장 주위를 휘돌다가 붉게 타오르는 여명 속으로 고요히 스며든다. 한동안 족보도 잃고 떠돌아다니던 쑥의 가족들, 가까스로 우리 집에 등지를 틀고 뿌리 내린 뒤 잃었던 가문의 명성과 진동하는 제국의 향기를 온종일 전설처럼 두런두런 들려준다. 보이지 않는 손길. 문혜숙. 얼마 전 실버 목걸이를 구입했다. 이 옷 저 옷에 깔맞춤해 보는데 어라? 한순간에 엉켜버렸다. 온갖 재주 부려가며 버둥거려 보았지만 봐줄 마음이 전혀 없었나 보다. 당혹스럽고 난감하였으나 어떤 대책을 급히 찾아야만 했다. 며칠 후 부모님 제삿날이었다. 형제들의 도움을 받으러 가져갔는데 그들의 손이 닿기도 전에 스르르 풀리는 게 아닌가. 간절히 원하면 온 우주가 도와준다는 코엘료의 연금술사 말씀은 진리였다. 맹문동 고순심. 집에서 찻길로 이어지는 경사진 오솔길은 큰 비가 오면 쓸려나가 황무지처럼 변했다. 어느 날 길가에 생명력이 강한 맹문동을 심자 나에게는 그 미물을 살피는 습관이 생겼다. 새순들이 돋아날 무렵 그 길을 오고 가며 뿌리를 파먹는 금뱅이 숲격에 노심초사하고 비바람이 치는 날에는 마음을 졸이며 기도했다. 눈보라 휘날리는 엄동설안에는 추위를 이겨내는 강인한 모습에 절로 고개가 숙여졌다. 다행히 온갖 풍파 이겨내고 뿌리를 내리더니 여름에는 오솔길 가득 연보라 꽃숲을 이루고 오가는 사람들에게 불사초의 향기를 선물했다. 문득 맹문동처럼 험한 세상 용기 있게 살아가는 아이들을 떠올리며 긴긴 감사 기도를 올린다. 신발
백형헌. 새로 산 신발이 내 발을 아프게 하였다. 구입할 때 조금은 작은 듯 했지만 마음에 쏙 들어서 덥석 품에 안고 왔는데 며칠 신어보니 죽을 맛이었다. 볼이 큰 내 발이 문제인지 아니면 좀처럼 늘어나지 않는 새 신발이 문제인지 이쁜 것보다 발에 잘 맞는 것을 고르라는 아내의 충고를 들을 걸 그랬다. 시간이 지나면 내 발이 줄어들든지 신발이 늘어나든지 해결책이 나오리라 믿고 무모한 용기로 견뎌 보았지만 머리까지 지끈거리는 통증에 시달리게 되었다. 버리고 싶은 마음 하루에도 수십 번씩 일고 내가 선택한 길이라 적응해야지 하며 참지만 그동안 내 발은 만신창이가 될지 모르겠다. 아내와의 삶이 그랬던 것처럼 내 발도 고생했던 추억 떠올리는 행복한 날이 오기를. 공평한 세상. 오신순. 사무실에서 고구마 순 2개를 키웠다. 빨간 고구마는 순이 작고 마디가 자라지만 흰 고구마는 순이 길고 무성하게 자랐다. 한 교사가 잠시 이리저리 살피며 갸웃거리다가 왜 이렇게 성장의 차이가 나는가? 라고 물었다. 밭에 심어도 흰 고구마는 당도가 낮고 담백한데 빨간 고구마는 달콤함과 고소함이 본맛이라고 일러주었더니 혼잣말로 중얼거렸다. 세상은 참 공평한 거야. 하나가 부족하면 반드시 다른 좋은 것으로 채워주는 것. 그것이 신이 주신 공평의 선물이자 우주를 다스리는 이 법이 아니던가? 생명 양봉열. 장렬하는 떼약볕 속에서 성당 길목을 걷다가 인도에 홀로 핀 불꽃을 보고 걸음을 멈춘다. 흙 한 톨 없는 틈바구니에 어찌 꽃을 피웠을까? 낯선 불꽃에 안타까움과 연민의 눈길 보낸다. 마른 솔잎 몇 개가 풀뿌리의 그늘을 만들었다. 길 건너 소나무가 바람에 실어보낸 음덕이었을까? 홀로 털을 잡고 뿌리를 내린 연유가 궁금하다. 알 수 없는 생명의 경이로움에 고개를 떨구다가 무명의 불꽃에 물을 뿌려주며 하늘을 올려다본다. 불타는 하늘 향내에 꼿꼿하게 서 있는 불꽃을 보며 땅 한 평 없이 홀로 뿌리 내린 어머니를 생각한다. 살다 보니 살 수 있었다라던 한숨 섞인 말씀 떠올라 잠시
눈시울 적시다가 그분의 무한한 은총 깨달으며 성당 계단을 오른다. 한라산 영실 계곡에서 김상진. 일주일 전 영실은 구름 속에 숨어버렸다. 날선 바람이 온 산을 뒤흔들어 놓더니 오늘은 적송이 꿈틀대며 황룡처럼 비상한다. 박색 꽃의 연두빛 꽃술로 치장한 계곡에서는 500장군 돌기둥이 손에 닿을 듯 다가선다. 구름도 병풍바위 휘감으며 연기처럼 피어난다. 구상나무가 열반한 고승처럼 서 있는 산중턱, 삶과 죽음이 함께 살아가는 기이한 조화의 땅. 털진 달래와 산철쭉이 봄내 제잘되는 선작지왓. 겨울에는 하얀 신선들이 다스리던 나라였다. 용실에는 영어만이가 사는가 봐요. 고요조차 바람에 실려가며 신비로움을 더한다. 날마다 철마다 새로운 얼굴로 변신하는 계곡. 구름도 바람도 내게 자꾸 묻는 것만 같다. 너는 누구냐? 너는 지금 어디로 가고 있느냐? 새는 어디로 갔을까? 이창화. 장례식장 안은 조문객들로 붐볐다. 아버지가 인심을 잃지 않고 사셨나 보다. 뜻밖의 작은 새 한 마리가 날아들어왔다. 저기 봐! 새가 날아들었어! 장내가 술렁거리기 시작하였다. 새는 장례식장 안을 휘돌며 잠시 머물렀다. 우리들의 이야기를 궁금해하는 것 같았다. 어떻게 창밖으로 나갈 수 있을까? 창에 부딪혀서 다치지는 않을는지. 새와 나는 하나의 영혼으로 이어진 것처럼 자꾸만 마음이 쓰여 안절부절 못하였다. 다음 순간 새는 날렵하게 포물선을 그리며 조금 열린 창문으로 고개하듯 빠져나갔다. 여기저기서 탄성이 흘러나왔다. 새는 기다리던 친구들과 잠시 종알대다가 하늘 높이 날아올라 멀리 사라져갔다. 그 작고 예쁜 새가 아버지의 홀령 같아서 한동안 넋놓고 날아간 곳을 응시하였다. 돈배낭골 단상 문춘희. 돈배낭골을 걷는다. 길은 어디에서 왔다 어디로 가는지 묻지 않는다. 낯선 발걸음을 잠시 품었다가 조용히 흘려보낸다. 부드러운 곡선의 길을 침묵으로 따라 걷다가 예고 없는 변화와 보지 못했던 풍경과 마주한다. 켜켜이 쌓인 시간 위에 변함없이 서 있는 돌담들. 변하지 않는다는 것은 멈춘 것이 아니라 그 자리에 서서 시간을 가슴에 품는 일이다. 경계 없는 수평선을 바라보며 인생을 떠올린다. 길이란 내가 살아왔고 살아갈 시간에 또 다른 이름. 무심으로 걷다 보면 내가 누구인지를 깨닫는다. 돈배낭골에서 만난 것은 풍경이 아니라 나 자신이었다. 다시 돈배낭골을 걷는다.
미래의 삶은 오롯이 나를 위해 내 길을 가고 싶다. 제주살이 윤훈덕. 우주 한 구석 툭 던져진 생을 움켜쥐고 살았다. 걷고 뛰며 외줄 위를 숨가쁘게 달려왔네. 어느 날 문득 내게 허여된 시간을 따져보고는 도시에 애써 쳐넣은 거미줄을 걷어내고 날짐승되어 들로 숲으로 스며들었다. 햇살을 매단 바람을 타고 산에 올라보니 세상은 광활하고 할 일은 가득했다. 한시도 망설이고 쭈뼛댈 시간이 없었다. 올레기류가 오름 오르며 곶자왈을 새처럼 날았다. 글쓰기, 승마, 스노클링. 꿈꿨던 일들을 하나씩 시도해보고 내려놓는 순간 사소한 일상 속 홀로 서 있는 자아와 해우했다. 비울수록 채워지는 제주살이에서 꿈길을 걷는다. 참 가뿐하다. 백일홍, 장동수. 뜰하게 백일홍이 해사하게 피어있다. 자신을 드러내지 않는 그윽한 모습이 수줍은 안악의 자태처럼 아련하다. 문득 낯익은 얼굴 떠올린다. 어릴 적 친구 집에서 먹은 밥 한 끼. 친구네 반찬 너무 맛있었어. 엄마는 왜? 무심코 뱉은 말, 평생을 아프게 따라다녔다. 다시 그 반찬을 마주하고 앉아 있으나 이제는 아니 계시니 속수무책으로 무너진다. 백합은 키를 부쩍 키워 존재감을 과시하고 부용화는 아침에 피어 저녁에 진다. 봉선화처럼 추억을 소환하는 화초에도 밀려 눈길조차 받지 못한 채 기다리는 모습. 막무가내로 죄송함이 고개를 든다. 우영팥 신능자. 어머, 무신거 호영수가? 아이고, 큰년 왔구나. 우영팥에서 송키 캠쪄. 어멍 좋아하는 솔란이 사와수다. 오래비는 어디 갔수가? 쇠매개래강 고자 안 왔죠? 아씨는 어디 갔수가? 서다펄에 신영물에 갔죠? 살래에 새고름하고 돌코름한 신다리용, 코소름한 개역도 가냥 허영 이신한 쳐다 먹으라. 오래간만에 큰떨와시는 솔란이 굽고 송키 촐레 촐룡 내 식기가 우영팥 팽상에 모다 안장 오신도신 저녁밥 먹으는 잘도 지꺼지다. 빗물의 예술 송이환. 비오던 어느 날 차창에 부딪히는 물방울들이 차 안을 쓱 쳐다보고는 어디론가 사라졌다. 그것도 잠시 갑자기 또 한 무더기의 물줄기가 내 앞을 휘젓고 다니다가 종적을 감추었다. 꼭 살아있는 예술가가 낯선 거리에서 아우성치며 검은 아스팔트에서 행위예술을 하는 모습 같았다. 빗물이 찰나의 순간에 그린 그림들, 세상의 어느 화가나 서예가도 모방할 수 없는 개성 넘치는 불세출의 명작이었다. 그 속에 내가 인생에서 배워야 할 귀한 이치가 들어있음을 간파하고는 물끄러미 하늘을 응시한다. 토끼섬 거문류 이명근.
고향집 앞에는 수제비 모양의 작은 섬이 떠 있다. 섬 하나를 뚝 떼어다 놓은 듯한 모래섬 바위 틈에는 문주란이 오랜 세월 털을 잡고 자손들을 키운다. 간조기에는 하루에 2번씩 기억처럼 떠오르고 만조기에는 사라진 기억처럼 잠수를 타는 검은 여. 하도 해녀들의 거룩한 숭배를 받는 신성 불가침의 땅. 올해 초 어선 해난 사고로 몇 명이 목숨을 빼앗기자 음력 2월 13일 풍성한 영등제를 받들어 올리고 해녀와 어부들의 무사 안녕을 두 손 모아 빌었다. 바닷속에 잠겼던 바위는 어느새 시침대고 앉아있고 푸른 물속 바위 틈에는 전복, 소라, 해삼이 숨을 쉰다. 촛농 같은 검은색 바위옷만 입고 영혼을 사는 검은 여. 인연들의 온기. 수필집을 세상에 내놓고 선물 같은 편지를 받았다. 빼곡한 글씨마다 인연들의 온기가 둥지를 틀고 있다. 정 많은 어떤 문우는 따뜻한 사연을 얹어 축하해주고 도반 언니는 꽃무늬 손수건 속에 고운 편지 담았다. 눈인사를 건네는 것만으로도 반가운 위층 선생님은 박수와 함께 축원을 담고 재치로 늘 자리를 빛내주는 우리 부인회 임원도 멋진 삶의 이정표를 세웠다며 용기를 북돋았다. 나의 영원한 친구가 되고 싶다던 중마고우의 편지는 다시 가슴 속에서 숙성되어 먼 훗날 작품으로 잉태되고 그들의 편지 속에서 은은하게 스며나는 우정의 향기는 나의 수필나무를 키우는 귀한 자양분이 될 것이다. 빈 까치집. 강상옥. 농장 한 모퉁이 고사한 삼나무 꼭대기에 몇 달간 까치부부 정성스레 집을 지었는데 3년째 어떤 날짐승도 찾지 않는다. 그 옆 어머니가 살던 낡은 슬레이트 집도 3년이 지나도록 비어있어 허전하다. 문을 새로 바꾸고 벽과 지붕도 도색을 하자 눈과 마음 한층 밝아지고 세상도 환해졌다. 나는 가끔 이 집에 들러 추억을 길어올리면서 빈 까치집에서 살아갈 새들을 기다리며 하루에도 몇 번씩 빈 둥지를 올려다본다. 그때 홀연 어머니 목소리 귓전에 맴돌아 고개를 주걱거리며 주변을 두리번거린다. 밥은 먹으시냐? 형제의 빛으로 조양임. 봄이 무르익던 날 동생이 가게 단장을 위해 머나먼 바닷길을 헤쳐왔다.
누나의 일을 제 일처럼 생각하는 동기간의 정은 하늘이 같은 핏줄로 맺어진 DNA의 끌림이다. 까마득한 시절 어린 동생을 업고 학교에 가던 기억들이 영화의 한 장면처럼 생생하게 떠오른다. 그때 싹든 오해의 뿌리가 고단한 삶의 언덕길에서 서로를 살펴주고 이끌어주는 동아줄이 되었다. 며칠 동안 묵묵히 흘린 동생의 땀방울 덕에 집은 새 모습을 얻고 혈연의 따뜻한 마음으로 채워졌다. 멀리 떨어져 살아도 언제나 길을 밝혀주는 등불, 그 빛의 보살핌 속에서 오늘도 생애의 강을 건넌다.